เสียงม่วน เสียงหัวเราะ เสียงแตกฟึ่นๆ อยู่ทางด้านหน้ารถแห่ อาอาย สกุณาพร กับบอสนุ ขึ้นเวทีร่วมกันว่าซั่นเด้ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน ก็คือมื้อนี้ตามการนัดหมายท่านผู้ชมตอน 2 โมงสวย ซึ่งว่าน้องอาอายจะได้ไปขึ้นรถแห่กับบอสนก พงศกร แต่ปรากฏว่าคนที่ขึ้นไปเคียงคู่กับอาอายซ้ำพัดว่าเป็นบอสนุ หรือว่าย่านุ คู่ปรับตลอดกาล ท่านผู้ชมเอ้ย อาอายหักปากกาเซียนอีกแล้ว งานนี้มีการแซวกันเกิดขึ้น แสดงอยู่บนเวทีใหญ่แนวใด แสดงอยู่รถแห่ก็แนวนั้น FC แฟนคลับ จื่อหน้าจำตาจำตัวตน บทกลอนลำของน้องอาอาย เอาติ๊บให้ทั้งด้านหน้าเวที แล้วก็พร้อมให้อาอาย ลำกลอนลำนี่ด่าย่านุ เรื่องราวมันก็เลยเกิดเป็นเสียงหัวเราะเต็มงานเลยท่านผู้ชม FC แฟนคลับ คือหัวแตกวึ่นๆ ไผจะไปคิด ไผจะไปฝัน ว่ามันจะเป็นแบบนี้ ข้อยก็คิดว่าน้องจะไปฮ้องเพลงธรรมดา ขึ้นคอนเสิร์ตอยู่รถแห่ธรรมดาซื่อๆ บ่คาดคิดคาดฝัน ว่ามันจะม่วนจะมันขนาดนี้ อาอายมาในเสื้อชุดสีดำ ทรงยีน เกิบสีขาว ใส่แว่นตาสีดำ เนาะ แว่นตาเคียงคู่กับบอสนุนั่นแหละท่านผู้ชม สองคนนี่นะ บ่ว่าจะไปยืนอยู่บนเวทีใด คันถ้ามีบอสนุกับอาอาย ม่วนมัน 100 เปอร์เซ็นต์ บ่มีเวทีใดว่าจะเศร้าหงอย จะเศร้าเหงาหงอย ถ้าหากว่าเอาอาอายไป แม้แต่กระทั่ง FC แฟนคลับ อายุ 70-80 ปี ก็ยังมาขอถ่ายรูปกับอาอาย ความเขาเจ้าติดอกติดใจ และบ่คิดบ่ฝันว่าเขาเจ้าฮู้จักอาอายได้จั่งใด อายุ 80 ปี 90 ปี ย่างกะหลังก่องมาแล้วท่านผู้ชม อันนี้เป็นเรื่องที่น่าเหลือเชื่อ สรุปรวมแล้วนะ FC ของอาอายบ่แม่นแต่เฉพาะเด็กน้อย 5-6 ปี รวมไปถึงวัยรุ่น วัยกลางคน ผู้เฒ่าผู้แก่ หัวงอก จับเงินมายัดใส่มือให้น้องอาอาย ได้ฮอดหมากโม ท่านผู้ชมเอ้ย ได้ฮอดหมากโม ได้ฮอดเงินมาลัย มีทั้งผู้เฒ่าแล้วก็เด็กน้อยก็มาอีกขอถ่ายรูป ซึ่งมันเป็นภาพบรรยากาศ บ่ค่อยเห็นแบบนี้อยู่ในรถแห่ ดนๆ อาอายจึงจะได้ขึ้นรถแห่ ข้อยก็คิดว่าอาจจะบ่มี FC แฟนคลับตามไปให้กำลังใจ แต่ที่ไหนได้ทุกคน วงใหญ่ว่าแตกอาญะ รถแห่ก็แตกอาญะ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป เออ ก็ลำบากนางเอกให้ฟังว่าล่ะ อาย อย่ามาสงสัยกันหรอกลูก สงสัยคุณแม่ เป็นหยัง แม่เอ้ย มานั่งเข้าเมาขึ้นไปนี่ ธ.ก.ส. เศร้าบ่เป็นแท้ พากันม่วนมาขอเสียงหน่อย เออ เศร้าเป็นอยู่คดี ธ.ก.ส. เออ อะไรเนี่ย เอาเงินกะลูก เอาลูกภรรยาพามาหาเงินกันตอนนี้ เห็นบอกเขียวเขียวได้มามันจะสิสูงอยู่กับลูก นี่นะเห็นบอกจะแต่ผู้จบผู้งามมันเย็นเนาะ มันอยู่ เออ เอาคนไปต้นตำว่าไอโฟน ลูกผู้เอาคือรอแต่เย็นกับนอนนะ เออ รับบาดนักเองก็อย่าฟังบาดตกโกงเมื่อกี้ เขามาก็เป็นกับเสียงไปลูก ภาษาบาดตกโกงมาก็เป็น ตัดสินมันมาได้เกิดเป็นยังไง บ่ได้ ให้รับก่อน เออ มารับมันก็รู้ มันคือมารับนักเองนะ รับตกโกง ยามมันสิแสดงเว้าให้เฮาต้องอยู่ทั้งมวล ผัวก็เอาหลายคนจนผู้ชายสิเบิดเกลี้ยง เงินบ่ได้ก็ไปเลี้ยงบ้านนางขอเจ้ามาจม ซ้ำเงินซื้อขนม มันเป็นหยังคือให้ยาก ผู้ชายนั้นเจ้ามาเปย์ เหลือใจเด้อพี่น้อง มาเบิ่งเอาซอยหนู มาเปลี่ยนไปเป็นกุฏิขี้ คุณย่าไม่ได้ คุณย่าไม่ได้เป็นกุฏิขี้ละค่ะ เป็นหยังลูก คือกองขี้ คือกองขี้ให้กิน เออ ลูกดนคือบ่มาแต่ดนธนดลทำไมไม่ เรียกก่อน ธนดล ลำดนเนี่ยคือเพราะว่า โอ้ เป็นบริการก็เลย เออ เรียกก่อน ไปหาคนกับฟังบอกคนกับก่อน ไปนะ ไปรอบเป็นสองสามเพลงมันดีแล้วต้นติดไปรอบเป็นน่ะ โอ้ จังหวะขึ้นมาไปยิ้มหาร้องเพลงยังไงสิไปจื่อเนี่ยยากแค่ไหน อายุสิ 40 เลย เพิ่นสิจื่อได้แต่ละเพลงมันธรรมดาเลย มันขึ้นปีน้อยๆ เลย เอาซื้อมาใส่ก็ดีดีเลย เออ จะจื่อดีธรรมดาละ จะสิสนใจผู้ว่าบ้านผู้เล็กผู้ดีปานนี้ก็ได้ เออ เฮ็ดจั่งใด๋ต่อ ร้องเพลงติ ร้องเพลงล่ะ เห็นบ่ทุกคน เอฟซี แฟนคลับนี่ปัจจุบันนี่คือปฏิเสธบ่ได้แหละ ว่าอาอายเป็นหนึ่งในศิลปินหมอลำที่มีกระแสโด่งดังที่สุดอีกคนหนึ่งอยู่ในแวดวงการ อายุเพียงแต่ 13 ปี เฮ็ดได้ขนาดนี้ คือผู้ปั้นยังงงนะปัจจุบันนี่ บอสนุ บอสนกก็ยังงงนะ เออ เฮาเฮ็ดได้จั่งใด อาอายมายืนอยู่จุดนี้ได้จั่งใดวะ หลายคนก็งงแน่ บางคนปั้นก็ยังงง เออ โอ้ เฮาก็บุญหล่นทับแหละ บอสนก บอสนกอาจจะคิดว่านี่ เฮาคงจะมีบุญวาสนากับอาอาย บุญหล่นทับเฮาแล้วล่ะ บ่ลงเหือลงแฮงอีหยังมากมาย แต่ผลสำเร็จเฮาได้มาถึงขนาดนี้ คันว่ามื้อนี้พวกเจ้าคิดเบิ่ง คันบ่มีอาอาย ก็สิมีแต่บอสนุฮ้องเพลงเยาะๆแยะๆไป ก็บ่มีคู่ต่อสู้ บ่มีคู่ปรับที่มันตรงสเปค บ่มีคู่ปรับที่มันสกิลเข้ากันนะ แนมตาก็ฮู้แล้ว ย่านุก็ส่งสัญญาณไป อาอายก็ซัดกลับคืนมา ซึ่งมันเป็นบท อุ้ย คันผู้ใดได้เห็นน่ะ ต้องคิดคือข้อยแหละ เออ แต่ว่าคันว่าคนที่บ่เป็นเอฟซี คนที่บ่มักอาอายก็สิเว้านู่นนี่นั่นได้ แต่สำหรับคนที่เป็นเอฟซี คนที่มักอาอายแล้วก็ ห่วย ก็สิว่าอาอายเก่งคือข้อยและคิดคือกันกับข้อยและท่านผู้ชม เอฟซี แฟนคลับ เอ้า บ่เว้ายาว ทุกคน ไผอยากเบิ่งคลิปเต็มไลฟ์สด ให้เข้าไปเบิ่งที่รถแห่นกพงศกร จะมีไลฟ์สดเต็มอาญะ อันนี้ข้อยตัดเอามาแต่ส่วนใดส่วนหนึ่ง ความจริงแล้วมันมีภาพบรรยากาศม่วนมันกว่านี้หลายเท่า ท่านผู้ชม สำหรับคลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี